టోటల్గా ఒకసారి ఎలాంటి తగ్గిన వెరైటీ పోత రాలిపోతే రెండో పోత రాస్తారు. మీరు ఎక్కడ కూడా మిస్ అవుతుంది. ఎవరు కంపెనీగా చాలా గట్టిగా ఉన్నారు. 15th కన్నా టోటల్ గా ఎక్కువ ఎఫెక్ట్ ఎక్కడ ఉంటుందని ముందు దాని మీద దృష్టి పెట్టాం మనం. సైక్లోన్ దాటేసాక వర్షాలు మనకు శానిటైజ్ చేయించుకునేటట్టు చేసిన తర్వాతనే కస్టమర్స్ కూడా లోపలికి వెళ్ళేటట్లు ఏర్పాటు చేస్తాం సార్. అలాగే మనకు ముఖ్యంగా ఎక్కువగా స్ప్రెడింగ్ ఉండేది మనకి మార్కెట్ ప్లేసెస్ లో ఎక్కువగా ఉంటుంది కాబట్టి అక్కడ మన మార్నింగ్ మహిళా పోలీసులు వీళ్ళందరినీ కూడా టీమ్స్ కింద కాన్స్టిట్యూట్ చేసి అందరం సమిష్టిగా ఈ యొక్క కరోనా వైరస్ ను స్ప్రెడింగ్ నుంచి అరికట్టే ఆ యొక్క ప్రయత్నం కలిసికట్టుగా కోఆర్డినేటెడ్గా ఇంటర్ డిపార్ట్మెంటల్ కోఆపరేషన్ తోటి ముందుకు పోవడం వల్లే ప్రకాశం జిల్లాలో మరి మంచి ఫలితాలను రాబట్టగలిగాం. మరి ఈరోజు ఈ యొక్క 50 రోజుల క్యాంపెయినింగ్ ఏదైతే ఉందో క్యాంపెయినింగ్ చాలా ముఖ్యం. ఎందుకంటే మళ్ళా రోజు చేసే పని కదా అని చెప్పి కొంచెం ఆలస్యం వచ్చే అవకాశం ఉంది. ఇది రోజు చేసినా కూడా రోజు అంతే సీరియస్నెస్ తోటి చేయాల్సిన అవసరం ఉంది. ముఖ్యంగా దీనికి స్వీయ నియంత్రణ చాలా అవసరం. కాబట్టి మనం అన్ని చెప్పినా కూడా మరి ప్రతి వ్యక్తి స్వీయ నియంత్రణ పాటిస్తే తప్ప దీన్ని మరి ప్రబలించే ఒక పొజిషన్ నుంచి మనం దీన్ని కాపాడలేము, ప్రజల్ని కాపాడలేము. కాబట్టి ఈరోజు మరి జేసీ గారు చెప్పినట్టు 50 రోజుల పాటు కార్యక్రమం ముఖ్యంగా మాకు విద్యాశాఖకు ప్రధానంగా ఇచ్చారు. చాలా పెద్ద కార్యక్రమం ఇచ్చారు. మనం దీనికి సంబంధం లేకుండానే ముఖ్యమంత్రి గారి ఆదేశాల మేరకు స్కూల్స్ రీఓపెన్ అయినప్పుడు మేము అందరికీ ప్రతి స్కూల్లో కూడా మరి రాష్ట్రంలో ఉన్నటువంటి 45,000 స్కూళ్ళకు కూడా ఒక ప్రోటోకాల్ ఇవ్వడం జరిగింది. ప్రతి స్కూలు ఒక ఎస్ఓపి తయారు చేయాలని. ఆ ఎస్ఓపిని ఒకసారి మీరు కూడా చెక్ చేసుకుంటే బాగుంటుంది. ప్రతి స్కూల్లో కూడా ఒక స్టాండర్డ్ ఆపరేటింగ్ ప్రొసీజర్, ప్రతి స్కూల్ ఏ స్కూల్ అయినా కూడా ఆ స్కూల్కి సంబంధించి సపరేట్గా ఒక ఎస్ఓపి తయారు చేసి ఏ విధంగా స్కూల్ స్టార్ట్ కావాలి అంటే ముందుగా ఒక కోవిడ్ ప్రతిజ్ఞ, తర్వాత కోవిడ్ మీద ఒక కరోనా వ్యాధిని మరి ప్రబలకుండా నిరోధించడానికి తీసుకోవాల్సిన జాగ్రత్తల మీద అవగాహన. ఎందుకంటే చిల్డ్రన్ ఆర్ ది బెస్ట్ క్యాంపెయినర్స్ అనే ఒక ఆలోచనతో ఈ యొక్క ఎస్ఓపిని తయారు చేయాలని చెప్పడం జరిగింది. మీరు కూడా ఏ స్కూల్కి వెళ్ళినా కూడా మీ స్కూల్లో ఆ ఎస్ఓపి ఉందా అని చెప్పి మీరు అడగొచ్చు. స్టాండర్డ్ ఆపరేటింగ్ ప్రొసీజర్ ఏంటి, మీ స్కూల్లో ఎట్లా మీరు పాటిస్తూ ఉన్నారు, శానిటైజేషన్ చేస్తూ ఉన్నారా లేదా, లేకపోతే ఈ మాస్కులు ఏవైతే ఉన్నాయి, ముఖ్యంగా ఈ స్లోగన్స్ ఏవైతే జేసీ గారు కలెక్టర్ గారు చెప్పడం జరిగిందో, మాస్క్ సరిగా పెట్టు, కరోనా అటకట్టు, 6 అడుగుల దూరం, కరోనాకు దూరం, చేతులు శుభ్రం, ఆరోగ్యం భద్రం, మన ఆరోగ్యం మన చేతుల్లో. ఇవి అందరి చేత పలికిస్తే కూడా బాగుంటుంది. ఇది చాలా ముఖ్యం. ఇది మేము పిల్లలతోటి ఖచ్చితంగా రోజు పలికిస్తాం. రోజు అట్లాగే స్కూల్కి వస్తున్నట్టే ముందు ఈ యొక్క కరోనా ప్రతిజ్ఞ తీసిన తర్వాత ఈ యొక్క అవగాహన క్లాస్ ఒకటి ఉంటుంది. దాని తర్వాత ఈ 4 స్లోగన్స్ గట్టిగా ఒకటి 3 సార్లు 4 సార్లు చెప్పి పంపిస్తాం అన్నమాట. కాబట్టి ఇది మోర్ ఇంపార్టెంట్. ప్రామినెంట్ ప్లేసెస్లో కూడా ముఖ్యంగా రెవెన్యూ డిపార్ట్మెంట్ వాళ్ళు, సివిల్ సప్లైస్ వాళ్ళు, ముఖ్యంగా ఈ ఎఫ్పీ షాపుల దగ్గర మరి వచ్చిన వాళ్ళ దగ్గర కూడా ఈ స్లోగన్స్ను ఒక 3-4 సార్లు చెప్పిస్తే బాగుంటుందని నా ఆలోచన. సో దిస్ ఈజ్ వాట్ యాక్చువల్లీ మోర్ రిక్వైర్డ్ క్యాంపెయినింగ్. ఐఈసీలో భాగంగా ఈ క్యాంపెయినింగ్ మాత్రం కంటిన్యూస్గా 50 days అని పెట్టారు. ఐ హోప్ ఆ 50 days లోపల ఇది అయిపోయే లోపల కరోనా వ్యాక్సిన్ మరి వస్తే మంచిదే. సో లేకపోతే మనకి ఇంకో 50 days దీన్ని పొడిగించాల్సిన అవసరం ఉంటుంది. మరి ఏదేమైనప్పటికీ ప్రకాశం జిల్లాలో మనం అందరం మరి దీన్ని ఈ కరోనా ప్రబలకుండా మరి వ్యాప్తి చెందకుండా అరికట్టే మరి కార్యక్రమంలో చాలా మంచి మరి ఫలితాలు రాబట్టగలిగాం అందరూ సమస్యగా పనిచేసి. కాబట్టి అదే ఆ స్ఫూర్తితోటి మరి కలెక్టర్ గారి నాయకత్వంలో అట్లాగే జేసీలు మరి వాళ్ళు ఇస్తున్నటువంటి గైడెన్స్ను తూచా తప్పకుండా అన్ని డిపార్ట్మెంట్ వాళ్ళు, ప్రధానంగా మెడికల్ అండ్ హెల్త్, ఎడ్యుకేషన్ డిపార్ట్మెంట్ అండ్ రెవెన్యూ డిపార్ట్మెంట్ ముగ్గురు మరి 3 డిపార్ట్మెంట్ అనుసంధానం చేసుకుంటూ ముందుకు పోవాలని చెప్పి. అండ్ ఆన్ రికార్డ్ ఐ సిన్సియర్లీ place on record my appreciation to all the departments and especially the collector and the joint collectors and district officials for doing a good job during corona lockdown period and then containment periods, and despite risking their personal lives, and most of them also actually fell prey to this corona and then
they have tested positive, including me also. I was also tested positive. But despite that, and then both the ministers, We are the warriors. also we are all warriors here. So we have developed some amount of antibodies. So Kabatti is no problem, and then let us continue this teamwork further. Thank you.